안녕하십니까. 그 오늘은 이게 크면은 소리가 잘 안 들리죠. 오늘은 심장병을 중심으로 한 이런저런 얘기를 한번 함께 하고 싶어요. 여러분 우리 때는 교과서에 국어 교과서인가 어디 교과서에 그런 내용이 있었는데 큰 바위의 얼굴이라고 아시죠? 어떤 젊은이가 산에 있는 그 큰 바위 얼굴을 한 사람이 나타나서 이렇게 평화를 줄 거다 그런 기대를 하다가 평생을 기다렸는데 결국 사람들이 이 사람을 이렇게 따르고 했다는 얘기 들었죠. 어떤 것을 기다리다가 보면 자기가 또 그런 사람이 될 수 있다는 얘기고, 그래서 제가 요새 한국이 여러 가지 문제로 시끄럽고 하지만은 열심히 하시다 보면은 또 자신이 그런 큰 바위의 얼굴이 되지 않겠나 그런 생각이 듭니다. 세상이라는 것이 항상 권력이 10년을 못 간다고 하죠. 부유하면 몇 년을 못 가고, 아무리 좌절이 된다 하더라도, 또 반대로 지금 어떤 영광된 위치에 있다고 하면은 그것이 오래 가지 않으니까 자기가 추구하는 어떤 것을 아주 최선을 다해서 모든 것을 바쳐가지고 추구할 때 그것을 이룰 수 있다는 그런 얘기 같아요. 그리고 이것을 저는 청소년 시대에 이렇게 한번 읽었던 것 같고, 그리고 이제 구두장이 마르틴이라는 작품이 있어요. 톨스토이가 쓴 건데 그것을 결핵 걸렸을 때 읽게 됐어요. 그래서 상당히 마음에 위로를 느꼈던 것 같고, 거기에 보면은 이제 미소가 나와요. 구두장이가 이제 자기가 이렇게 거린 같은 사람들이죠, 거의. 그러나 거리는 아닙니다. 그런 좀 도움이 필요한 사람을 도와줄 때 미소에 자기도 행복을 느꼈다는 얘기. 그리고 이제 최근에는 이제 호킹의 작품이라고 하기보다도 이제 호킹의 삶이라는 것이 몸은 점점 병이 걸려가지고 이제 신경이 이렇게 스클레로시스가 되는 거죠. 경화가 돼가지고 느낄 수는 있는데 움직일 수는 없는 그런 운동신경이 점점 이렇게 마비돼서 근육이 위축되는 그런 속에서도 결혼도 하고 애도 낳고, 그리고 지금도 이렇게 의학적으로 불가능한 30대를 넘길 수 없는 그런 질병인데도 60, 70 이렇게 사는 경이로움을 보면서 상당히 많은 시간 동안 행복했었습니다. 오늘은 이런 얘기를 포함해서 제가 미소라는 얘기를 얼마 전에 했는데, 미소라는 것은 이제 정말로 웃음보다 다르죠. 잔잔하게 내가 느끼는 행복이라고 할까, 그런 얘기를 하고 싶고, 모든 종교라든가 그리고 사람의 바라는 최종적인 목표라는 것은 악기에 예를 들어서 현악기라고 하면은 줄이 너무 팽팽하게 되면은 소리가 너무 세고, 느슨하게 되면 소리가 너무 이렇게 좀 이상하게 떨어지고, 이렇게 균형을 맞췄을 때에 아주 가장 좋은 소리가 나는데, 이 균형이라는 것에 대해서 한번 얘기를 하고 싶어요. 몸의 균형이라는 것이 얼마나 소중한가. 제가 이제 집중적으로 심장 초음파를 공부하면서 또 그다음에 EKG를 공부하고 그다음에 이제 심장학에 대해서 공부하다 보니까 느낀 것이, 이 사람의 몸이라고 하는 것은 이제 다 아시겠지만은
주로 혈관과 신경이 로 이어졌다고 해도 이상해요. 뭐 틀리지 않는 말이죠. 그 신경은 혼자 살 수가 없어요. 왜냐하면 신경도 세포니까 신경세포도 그 산소가 필요해요. 그럼 산소를 가져올 수 있는 건 혈관이죠. 그러면 혈관이 움직였다 졌다 하는 것을 또 지배하는 것도 신경이에요. 결국 그 신경과 혈관이 그 생명을 유지하고 이 신경과 혈관이 있는 데를 우리가 살아있는 조직이라고 하죠. 신경만 살아있는 데가 없죠. 혈관만 살아있는 데가 없죠. 신경과 혈관은 서로 이렇게 균형을 맞추는 거죠. 우리 대한민국 태극기가 뭐 이렇게 짝을 이루는 것처럼 밸런스를 이루는 거죠. 상당히 좋은 국기라고 생각을 해요. 사람의 몸도 이렇게 신경과 혈관이 서로 균형을 맞춰서 이것은 물질이 되겠죠. 신경도 물질이고 그리고 이제 혈관도 물질이죠. 근데 이 신경과 혈관이 밸런스를 맞추는 것만이 아니라 이 전체를 하나의 물질로 볼 때 이 정신과 또 육체가 밸런스를 맞추는 아주 이렇게 오묘한 것으로 이루어졌죠. 그래서 이제 이러한 그 밸런스가 전체가 하나가 되는 건데 이것이 깨지는 것이 질병이라고 생각이 돼요. 또 사실이고. 근데 우리가 꼭 약을 먹고 꼭 수술을 해야 되고 이러할 질병은 사실은 10% 미만. 심장계통에서는 정확하게 해서 한 1% 정도 미만으로 보고 나머지는 전부 다 습관만 바꾸면 개선되어지는 그러한 질병으로 판단이 돼요. 그래서 이제 그러면은 여기서 우리가 이렇게 추상적인 얘기보다도 실질적으로 그러면 어떻게 하는 것이 건강하고 행복한 삶이냐고 볼 때 그 음악이 좀 큰가요? 좀 더 줄일까요? 여러분 그 방금 그 악기의 그 줄이 너무 팽팽하게 되면 소리가 너무 높게 깨지는 소리가 나고 너무 누순해도 이렇게 처지는 소리가 나서 이렇게 균형을 밸런스를 맞춘다고 그런 얘기를 했던 것 같아요. 그럼 사람 몸이라는 것은 먹고 싸고 저희들이 그 일반외과 공부를 할 때 이제 교수님이 첫 번째 이런 얘기를 했어요. 여러분 행복이 뭔지 아세요? 우리 뭐 다 여러 가지 얘기하죠. 뭐 젊으니까 뭐 사랑이 뭐 이렇게 뭐 돈이 많이 하죠. 잘 먹고 잘 사는 게 행복입니다. 아이고 참. 그 노 교수 입에서 그런 말이 나오니까 순간적으로 어이가 없는 그 아주 청소년들이었죠. 저 같은 경우도. 근데 지금 생각하니까 참건 진리예요. 잘 먹고 잘 사는 것처럼 행복한 건 없어요. 많은 사람들이 잘 못 먹어요. 많은 사람들이 잘 못 사요. 고통스러워하죠. 근데 우리가 무엇을 먹느냐 할 때 답은 나와 있습니다. 균형을 맞추는 건 좋은데 어떤 것이 균형 있는 식사냐 하면은 우리 사람 몸이 행복해하는 균형 식사는 그 골고루 먹긴 먹되 가능하면 채소가 많은 게 좋아요. 채소가 좀 더 많고 골고루 먹으면서 적게 먹는 것이 아주 잘 먹는 겁니다. 뭐 싸는 것은 먹으면 자연적으로 나오니까. 그러니까 이 음식을 먹을 때 이제 균형을 먹으라, 균형을 맞추라고 하는 것은 너무 한 군데 우리가 먹을 수 있다는 것은 먹고서 죽지 않는다는 음식은 저는 다 좋다고 생각을 해요. 제가 방금 또 요새 최근에 이 채식 위주로 했지만 그게 아니고 물론 채식 위주는 완전 채식을 말하는 것이 아니라 우리가 저는 먹을 수 있는 것은 다 먹어도 된다고 생각해요. 그러나 몸에 좋은 것은 달지 않은 채식을 위주로 한 그런 식단이 이 심혈관 계통에는 상당히 좋은 음식이라는 것을 말씀드리고 싶어요. 자, 근데 먹고 싸고 나머지 먹고 싸고 하면 돼지가 되겠죠? 그럼 움직여야 돼요. 움직일 때 이 근육이 움직이고 혈관이 움직이고 널널해지고 하면은 아주 심장이 좋은 거죠. 심장이 미소를 짓는 거죠. 내 몸이 미소를 짓는 거죠. 그래서 먹고 싸고 그리고 운동하고 가능하면 운동할 때 아주 열심히 그 공부하는 것 자기 성공을 위해서 그것도 좋겠고
또 남을 돕기 위해서 열심히 오는 것은 좋겠고, 가만히 먹고 자는 것보다도, 먹고 자고 싸고 먹고 자고 싸는 것보다도 먹고 자고 싸고 그 사이에 이렇게 운동을 하는데 자기 자신을 위해서 열심히 공부하는 것, 또 봉사활동하는 것, 또 어떤 뭐 이런 목표를 향해서 열심히 할 때 몸은 열심히 하려면 균형이 안 맞춰지면 안 된다는 얘기죠. 균형이 잘 맞춰지게 하는, 아까 말씀 그 현악기의 줄이 아주 밸런스를 맞추는, 그것은 먹고 자고 싸면서 움직일 때 아주 열심히 할 때 그것이 균형이 잘 맞춰져야만 열심히 할 수 있다는 그런 상태가 된다는 것을 얘기하고 싶어요. 그 다음에 이제 릴렉스라는 얘기를 하고 싶은데, 제가 릴렉스가 이제 먹고 자고 싸고 운동만 하면 안 되겠죠? 뭐 사람이 그러면 이제 낙이 없죠. 낙 중에 여러 가지 중에서 이제 몸을 이렇게 편안하게 하는 것은 여러 가지가 많지만은 무조건 모든 사람이 릴렉스 할 수 있는 것은 목욕입니다. 마사지도 좋겠죠? 명상도 좋겠고. 이렇게 이제 하는 것도 좋지만은 생각이 상당히 중요해요. 말씀드렸지만 물이 반컵이나 물이 반컵이 아니라 아직도 남아있네. 다 먹은 줄 알았는데 아직도 물이 반컵에 남아있네. 이 포지티브적인 생각. 이 생각만으로도 사람은 행복하는데 더 행복한 게 뭐라고 했죠? 넘어지는 사람을 이렇게 뒤에서 받쳐줬을 때, 물에 빠진 사람을 이렇게 도와줬을 때, 혹은 또 꼭 도움이 필요한 사람한테 잠시 시간을 냈을 때 그 사람이 나한테 하는 그 미소, 이것처럼 우리를 이렇게 행복하게 하는 건, 나도 미소를 지으니까 결국 내가 도와줬지만은 또 내 힘으로 그 사람이 나에게 미소를 지었을 때 그 미소가 나한테 돌아와서 우리 모두가 다 행복하게 되는, 그것처럼 우리의 정신을 릴렉스하게 하는 것은 없다는 취지로 제가 전번에 말씀드렸던 것 같아요. 그러니까 이제 우리가 타인을 미소짓게 하는 것, 그것은 방금 얘기한 그거고요. 그러면 내 몸을 미소짓게 하는 게 뭐라고 했죠? 담배 안 피우고 짜게 안 먹고 달지 않은 채식 위주의 삶을, 그 식사를 소식으로 하는 것, 그리고 운동하는 것, 이것이 내 몸을 행복하게, 내 심장을 아주 고된 노동에서 편안하게 해주는 그런 행동이라고 하는 것을 얘기하고 싶어요. 오늘은 이제 이렇게 이제 정신 건강과 육체 건강이라는 것이 그렇게 먼 데 있는 것이 아니고, 우리가 균형 잡힌 식사를 소식으로 하면서 뭐 담배 안 피우고 운동하고, 그리고 누워 있지 말고 몸을 움직여서 뭔가 주변에 이렇게 나에게 미소를 지을 수 있는 그런 행위를 스스로 하는 것, 거기에 내 몸을 미소짓게 하는 그런 행위를 하는 것, 이것이 소중하다고 생각이 돼요. 저는 이 톨스토이의 작품을 아까 말씀드렸죠? 혹시 필요할 분 있어가지고 이제 적어주면 말씀드려보면, 그게 이제 톨스토이가 쓴 구두장이 마르틴이라는 작품이에요. 그 작품을 제가 결핵 걸려가지고 이제 그러니까 그 전까지는 저는 큰 바위의 얼굴을 기다리는 사람이었죠. 그래서 아주 좀 이렇게 세상에서 출세를 하고 싶었어요. 근데 고등학교 때 딱 결핵 걸려가지고 그것이 불가능하게 되더라고요. 그래서 이제 골방에서 이제 집에서 있었죠. 학교도 못 가고. 근데 뭐 머리맡에 이 책이 있었어요. 그래서 읽어보니까 상당히 그때 이 책을 읽고 편안하게 제가 잠을 잘 수 있었어요. 그래가지고 이제 뭐 원래 먹었던 인생의 길은 못 가고, 그 다음에 결국은
다른 길을 갔었어요. 다른 길을 가는데 두 번째 길을 갔던 것이죠. 그래서 그 마지막 그 시험, 그러니까 그게 이제 저는 두 번째 길이 의사의 길이었습니다. 그래서 이제 시험을 보기 참 힘들었어요. 그때 그 여러 가지 이유로 해가지고 나이도 많았고 여러 가지 상황상으로. 근데 이제 시험 보는 그 시험장에 손을 딱 넣어보니까 이 책이 있었어요. 그러니까 보니까 또 이 내용이 그 나왔어요. 근데 기독교적인 건 잘 몰라기 때문에 말씀드리는 건데 아마 아시는 분 알 겁니다. 너희들은 나를 주님으로 부르지만은 나는 너희들의 발을 씻어주는 사람이다. 근데 이 말을 듣면서 상당히 그 시험 직전에 불안했던 마음이 싹 가라앉고 6시간 동안 그 16과목을 제가 의학 시험을 봤는데 아주 편안하게 보고 운명에다가 제 자신을 맡길 수 있는 그런 상황이 됐던 것 같아요. 첫 번째는 결핵 걸렸을 때, 그리고 거의 뭐 15년, 20년 됐을 때에 다시 치료를 했게 된 것이고, 그 후로 이제 의사가 돼가지고 이렇게 참 호킹 같은 분들의 이렇게 여러 가지 삶의 그 자세라든가 자연과에 대한 탐구를 하면서도 사실 어떤 그 공허랄까 허무감을 느꼈고 또 제 자신이 어떤 방향으로 어떻게 살아야 할까에 대해서 상당히 고민을 해보게 됐었어요. 그러다가 이제 어젯밤이었죠. 우연히 그 특히 어떤 이렇게 뭐 방향 설정에 대해서 고민할 때 또 이것을 그 톨스토이의 작품을 읽게 됐어요. 그러니까 현악기에 그 현이 이렇게 밸런스를 맞춘다는 얘기는 사실은 그 부처님이 하신 말씀이에요. 그리고 도움을 필요하는 사람에게 하는 행동이 바로 나에게 하는 나를 영접한 것이다 라는 것은 또 예수님이 하신 말씀인데, 이러한 작품을 들으면서 이제 앞으로 제 그 심장, 혈관, 학의 그 방향이 모든 질병으로 가지만 그 목표는 그 지식의 전달이 아니고 이렇게 혹시 그 심장 건강이라든가 그 육적인 그 질병이라든가 이런 것에 대해서 고통받는 분들과 제가 결핵을 걸려서 피를 토했으면서도 몸은 그렇게 이제 아팠지만 사실은 이 톨스토이의 작품 그 구두장의 마르틴을 읽으면서 상당히 편하게 잠을 잘 수 있었던 것이고, 이 작품이 그러니까 결핵 걸렸을 때 18세 때, 그리고 제가 의사가 된 것이 40살이 정도 먹었는데 그때도 이제 이 작품이 나한테 그 의사고시를 보는 책상 사람 밑에 있었다는 사실, 그리고 또 어젯밤에 제가 이제 새로운 방향 설정에 고민할 때 인터넷에서 우연히 이 작품을 읽게 됐었어요. 그래서 사람을 움직이는 것은 그렇게 뭐 위대한 것이 아니라 사실은 아주 그 바닥, 그리고 우리가 몸은 물질로 되어 있지만은 영혼이 바라는 것은 이런 것들이 아니겠나 하는 측면에서 말씀드려봤습니다. 예, 감사합니다. 앞으로 뭐 자주 뵙진 않겠지만은 혹시 이제 제가 좋은 일이 생기게 되면 또 찾아뵙도록 하겠습니다. 그리고 지금까지 한 시리즈로 해서 10번 정도 했는데 사실 참 처음에는 방향 설정 몰랐어요. 근데 앞으로는 이제 우리가 그 건강, 특히 심장, 혈관, 심혈관이 알고 보면 혈관과 신경이 가는 데이기 때문에 몸의 전체 병이라고 관계된다고 볼 수도 있어요. 그래서 그거에 대해서 우리가 이제 도움이 필요한 사람들과 정보 교환도 하고 이런저런 얘기도 하는 그러한 어떤 공간 그리고 만남이 되었으면 좋겠다는 뜻에서 저 자신을 위해서 이 동영상을 만들어 봅니다. 감사합니다.